สวัสดีค่ะ ยายจะมาแกงเห็ด แกงเห็ดหญ้าเนาะ ตำแจ่วใส่กันเด้อ ไม่ใส่ปลาร้าค่ะ จุ่มลงไปในหม้อ แกงเห็ดค่ะ จุ่มลงไปในหม้อ ไม่ใส่พริกเยอะ เผ็ด แค่นี้ก็เผ็ดแล้วนะ พริกเขียว ควันไฟค่ะ แกงเห็ดค่ะ หน้าตาเป็นแบบนี้ น้ำน้อยพุก เอาน้ำมาใส่ใหม่ ชิมกันเด้อ แซ่บอะ มันจาง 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 มันก็เลยจามค่ะ เอฟซี ใบหมากรักลงไป ใบหมากรักลงไปแล้ว หน้าตาจะประมาณนี้นะคะ แกงเห็ดหญ้าค่ะ เขาเรียกเห็ดหญ้า ถอยออก พอแล้ว ใส่น้ำปลาอีกนิดนึงพอดี โอ้ย ตักเสิร์ฟ มันดีผู้เดียวกันเถอะ เอียงหม้อ แซ่บจัด นี่จ้ะ เห็ดหญ้าเห็ดดิน แกงแล้วก็อร่อย ไม่แกงก็คือมันบ่สุกก็คือไม่อร่อยค่ะ เอฟซี น้ำมันก็เป็นแบบนี้เพราะว่ามันดำ สุดยอด สุดยอดแซ่บเวอร์ บรรยากาศ มันฝนจะตก อันนี้มันเป็นหนามต้องมาถอนออกค่ะ อะไรมาบ่ ใบแมงลักของคุณยาย ต้นผักหวานน่ะ โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้คุณยายด้วยนะคะ ขอบคุณค่ะ